డియర్ డాక్టర్ టీవీ నాన్నగారి వయసు 55 సంవత్సరాలు. తను కోల్ మైన్స్ లోని పనిచేస్తారు. ఒకసారి పెద్ద పేరుడు శబ్దం వచ్చేసరికి ఆయనకు చెవులు గడిపడినట్లుగా అయ్యాయి. అప్పటి నుంచి తనకు సరిగా వినిపించడం లేదంటున్నారు. చెవుడొచ్చే ప్రమాదం ఉందేమోనని భయంగా ఉంది. మా నాన్నకు ఎటువంటి పరీక్షలు చేయించాలి తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. జనరల్ గా లౌడ్ సౌండ్స్ కి ఎక్స్పోజ్ అయినప్పుడు అంటే ఇప్పుడు కోల్ మైన్స్ లో బ్లాస్ట్ జరిగినప్పుడు లేదా దీపావళి అప్పుడు బాంబులు పేలినప్పుడు ఏమవుతుందంటే ఆ లౌడ్ సౌండ్స్ కి ఎక్స్పోజ్ అయినప్పుడు 2-3 కారణాలు ఉంటాయండి మనకు చెవిలో గళ్ళబడినట్టు అనిపించడానికి. ఒకటి చెవి తెర రంధ్రం పడడం కానీ, అలాగే చెవి లోపల నరాలకు ఏమైనా డ్యామేజ్ అయినా ఇలా జరిగేదానికి ఆస్కారం ఉంటుందండి. ఇది మెయిన్ గా లౌడ్ సౌండ్స్ కి ఎక్స్పోజ్ అవడం వల్ల వచ్చేటటువంటి సమస్య. దీనికి మెయిన్ గా ఆడియోమెట్రీ అని ఉంటుందండి. మొదటైతే ఈఎన్టీ డాక్టర్ దగ్గర ఎగ్జామిన్ చేయించుకోవాలి. చెవితర రంధ్రం ఏమైనా పడిందా లేక ఇతరత్ర డ్యామేజ్ ఏమైనా జరిగిందని చూసుకోవాలి. ఆ తర్వాత ఆడియోమెట్రీ అంటారండి. ప్యూర్టోన్ ఆడియోమెట్రీ అండ్ ఇంపిడెన్స్ ఆడియోమెట్రీ అంటారు. జనరల్ గా ఆడియాలజిస్ట్ చేస్తూ ఉంటారు. సౌండ్ ప్రూఫ్ రూమ్ లో చెక్ చేస్తారనమాట. దాన్ని బట్టి అది ప్రాథమిక పరీక్ష. దానిలో వచ్చేటటువంటి రిజల్ట్స్ బట్టి ఫర్దర్ గా మీకు ట్రీట్మెంట్ ప్లాన్ చేయాల్సి ఉండండి. జనరల్ గా చెవి తెర రంధ్రం పడినా గానీ, అలాగే చెవిలో ఉన్నటువంటి నరాలు కాస్త డ్యామేజ్ అయినా చెవుడు వచ్చే అవకాశం ఉంటుంది. దాన్ని ఆ ఫిజికల్ కండిషన్ బట్టి చెవితర రంధ్రం పడి ఉంటే దాన్ని రిపేర్ చేయించుకోవడం కానీ లేదా ఇతరత్ర మందులు వాడడం వల్ల కాస్త మెరుగయ్యేదానికి అవకాశం ఉంటుంది. అలాగే చెవిలో ఉన్నటువంటి నరాలు ఏదైనా డ్యామేజ్ అయితే దానికి జనరల్ గా సర్జరీస్ కానీ మెడిసిన్స్ కానీ చాలా వరకు హెల్ప్ చేయదండి. ఒకటే మార్గం ఉంటుంది, చెవికి సంబంధించినటువంటి వినికిడి మిషన్ వాడడం అనమాట. అది కూడా డాక్టర్ గారి అడ్వైస్ తోటి టెస్ట్లన్నీ జరిగిన తర్వాత వాడాల్సి ఉంటుందండి.